އަޅުގަނޑަކީ އިސްލާމް ދީނުގެ ހައްދަކަށް އެއްވެސް އިރެއްގަ އިންކާރު ކުރާނެ މީހެއް ނޫން. އަދި މިހާތަނަށް ވެސް އިންކާރު ކުރި މީހެއް ވެސް ނޫން. ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ، އަޅުގަނޑު ރައީސްކަމާ ހަވާލުވި ފަހުން މަސައްކަތްކޮށްފަ ވާނީ ދިވެހިރާއްޖޭގަ އިސްލާމް ދީން ދަމަހައްޓާ އިސްލާމީ ވަޙުދަތު ކުރިއެރުމަށް. ތިބޭފުޅުން ހަނދުމަފުޅު ހުންނާނެ، ކީރިތި ރަސޫލާގެ ޝަޚްޞިއްޔަތުގެ ދިފާޢުގަ އަލިފްދާލުގެ ޖެނެރަލް އެސެމްބްލީގަ ވެސް އަޅުގަނޑު ވާނެ ވާހަކަ ދައްކާފަ. އަޅުގަނޑު މި މަގާމުގަ ހުރިހާ ހިނދަކު އިސްލާމް ދީނަށާ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއަށް ޙުރުމަތްތެރިކޮށް ހިތާނެކަމުގެ ފުރިހަމަ ޔަގީންކަން ތިބޭފުޅުންނަށް އަރުވަން.